지금 트럼프 또한 펜타닐 관세를 10%를 인하하겠다, 검토를 하겠다라는 얘기를 하면서 무역 휴전에 대한 시간이 다가오고 있다는 겁니다. 그래서 오는 부산에서 열리는 양자 정상회담에서 히토류 수출 규제 유예와 추가 관세 계획 철회를 넘어서 관세 10포인트 인하를 하면서 미국산 대두 수입을 다시 재개할 거다, 합의를 할 거다 라는 얘기가 나오고 있기 때문에 굉장히 긍정적으로 흘러가고 있다